마니입니다. 오늘은 요즘 핫한 어몽어스 컨셉의 키캡을 만들어 보도록 하겠습니다. 저도 요즘 진짜 재밌게 하고 있는 게임인데 온라인 마피아 게임이거든요. 거기 나오는 캐릭터들이 굉장히 단순하고 귀여워가지고 키캡으로 만들면 잘 어울리겠다 싶어서 오늘 한번 도전해보게 되었습니다. 오늘 만드는 방식으로는 여러분이 좋아하는 캐릭터를 직접 그려서 만드는 방법을 알려드릴 거예요. 짠! 요 슈링크 페이퍼를 사용을 해가지고 작은 어몽어스 캐릭터 파츠를 만들어준 다음에 키캡에다 넣어줄 건데요. 직접 프린트해서 코팅해주거나 스티커를 그냥 활용해서도 키캡은 얼마든지 제작하실 수 있습니다. 오늘은 일단 슈링크를 이용을 해가지고 직접 그려서 키캡 만드는 거 보여드릴게요. 슈링크는 참고로 오븐이나 히트를 사용을 해가지고 열을 가하면은 작은 플라스틱처럼 4분의 1 사이즈로 줄어드는 마법 종이에요. 지금 제가 하고 있는 작업은 키캡에 넣어야 돼서 크기가 중요한데 저희 랜디 구독자님이 이 방법을 사용을 하면은 크기 측정하기가 편하다 그러셔서 0.5cm 단위로 표시를 해주고 있습니다. 밑그림을 먼저 그려볼게요. 이 정도면 될 것 같은데? 너무 작은가? 일단 이렇게 완전 심플하게 앱 아이콘인 빨간 애를 먼저 그려볼게요. 저는 저번에 소개드렸던 페인트 마카를 사용을 해서 그려줄 겁니다. 일반 사인펜이나 색연필 같은 거로도 충분히 그리실 수 있으세요. 약간 까칠까칠한 면 부분에 그려주셔야 됩니다. 마른 다음에 한 번 더 칠해줄게요. 저는 히트를 사용해가지고 슈링크를 줄여보겠습니다. 공예용 오븐으로 하셔도 괜찮아요. 그럼 이렇게 순식간에 작아져요. 살짝 너무 작은 것 너무 작은 것 같아서 일단 얘를 토대로 사이즈를 좀 크게 그려주고, 그리고 오늘 쉬프트 키도 하나 만들 건데 쉬프트 키에 들어간 애는 전신으로 들어가야 돼서 한번 그려보도록 하겠습니다. 이렇게 귀엽게 완성이 됐어요. 사이즈를 맞춰서 한다고 하긴 했는데 또 약간 커진 것 같아요. 크면은 키캡에도 잘 보이겠죠? 너무 귀엽다, 그죠? 얘들은 잘 들어가는데 무가 조금 살짝 낑김. 어떻게 나올라나? 그리고 얘는 이런 식으로 그 외에 우주에 떠다니는 그런 느낌으로 이렇게 할 거거든요. 만들어 봅시다! 저는 그 왼쪽 쉬프트 키랑 그 쉬프트 키 옆에 있는 키보드 키캡들 사이즈로 제작을 해볼게요. 아주 얇게, 진짜 얇게 1단을 깔아줍니다.
그 다음에 이제 쉬프트 키에 쉬프트라는 말 대신에 어몽어스라고 적어줄 거라서 글자 작업을 해줄게요. 약간 삐뚤빼뚤하게 우주니까. 자, 떨리는 dim홀딩 시간입니다. 과연 잘 굳었을지. 자, 일단 작은 애들부터. 짠! 오, 뒷모습 괜찮아요. 짜잔! 얘도 괜찮고. 짠! 얘도 살짝 밀렸나 싶은데 괜찮은 것 같아요. 자, 앞에 과연 짠! 아, 귀여워. 귀여워. 짠! 오! 얘도 예쁘다. 얘도 잘 나왔는데? 짠! 오! 하얀 애도 걱정했는데 기포 없이 잘 나왔어요. 오, 예! 마음에 들어. 그리고 쉬프트는 안 돼. 검은색이라서 경화가 잘 안 됐나봐요. 요거는 다시 넣어서. 나머지도 그런가? 얘는 잘 굳었네요. 경화 좀 더 시키고 올게요. 짠! 오! 괜찮은데요? 얘도 겉부분 좀 갈아줄게요. 짠! 이렇게 어몽어스 키캡이 완성되었습니다. 어떤가요? 되게 알록달록 귀엽지 않나요? 이런 식으로 여러분이 원하시는 캐릭터를 마음껏 그려가지고 이렇게 선명하게 키캡 안에 넣으실 수 있습니다. 키보드에 꽂아보러 가보겠습니다. 여러분, 제가 자막에도 이미 썼겠지만 아니 또 몰드에 낚였어요. 숫자가 지금 이렇게 되어 있잖아요. 이렇게가 맞는 방향인 것 같잖아요. 아니 숫자가 이렇게 적혀 있는데 근데 이거를 이렇게 제작을 했었어야 되더라고요. 여러분은 저처럼 실수해서 2번 만들지 마시고 한 번에 성공하세요. 이렇게 전 똑같이 짠! 약간 이게 너무 어두운 것 같아서 살짝 보라색으로 만들어봤어요. 이게 더 귀여운 것 같아요. 여기 레프트, 쉬프트 이거랑 하고 이렇게 또 귀여운데? 얘네들은 약간 좀 군데군데 제가 일부러 키보드 키캡에 막 이런 데 이렇게 하나하나씩 심어 놓으려고요. 약간 이런 식으로 얘들이 이렇게 임무 수행하는 것처럼 이렇게 따로 떨어뜨려가지고 배치를 해둘 예정입니다. 이쯤에 시체를 하나 만들었어야 되는데 제가 시체를 만든다고서는 깜빡했네요. 다음엔 꼭 만들어야지. 그럼 여러분 오늘 영상도 재밌게 보셨나요? 저는 그럼 다음에 더 재밌는 영상으로 찾아오도록 하겠습니다. 다음에 다시 만나요. 안녕.